ครับ พี่น้องครับ มื้อนี้ก็อยู่บ้านป้าป๋าโมยแชนแนล ก็พากันสุมไฮ่ครับ สุมไฮ่หน้าบ้าน ทำความสะอาด สุมไฮ่ไล่โควิด พุ้นน่ะ เอามวยน้อยแบกไม้กอล์ฟออกไปพุ้น หน้าบ้านเป็นหยังเนาะบัดนี้เนาะ ใบอันนี้ ใบสำสาครับนี่ ใบสำสานี่ก็ อันนี้พอดีว่ายุงหลายครับ มื้อนี้ก็เลยจุดใบสำสานี่ ควันดีขนาดไล่ยุง มาก้ามา ฟ้าวเอาตัวนี้ นี่ถังนี่ไป มื้อนี้พากันทำประโยชน์ มื้อนี้มีแต่พากันนอนเว็น วางไว้ถังนั้น มาเอาถังนี้ เดี๋ยวจะถ่ายคลิปให้ วางไว้ วางไว้ ไปเอาถังนั้น วางไว้ มาก้ามา มานี่มา ไป นี่มีต้นสำสาครับนี่ ใบสำสาหล่นลงมา เพิ่นว่านี่มีประโยชน์หลาย เป็นปุ๋ยดีหลายนี่ ใบสำสานี่ว่าซั่น ใบสำสา เอาไปเฮ็ดปุ๋ย ไปเทใส่เหง้าไม้ ไปก้าไป ย่างไป เอาไปใส่เหง้าใด เอาใส่เหง้ามะพร้าว ใส่ตัวนี้ ใส่เหง้ามะพร้าว ใส่เหง้ามะพร้าว เทลงเลย แล้วค่อยเอามือกวาดรอบๆ ให้มัน กวาดรอบๆ ให้มัน นี่ครับ นี่ก็เหง้า โอ้ เหง้าบักนาวนี่มันใส่บ่เข้าไปปานใดบ่กะ เหง้าบักนาวนี่ บักนาวเฮานี่ก็ถือว่าเป็นลูกดกอยู่เด้นี่ กินได้อยู่ดอก เป็นเดือน ช่วงลี้โควิดอยู่บ้านนี่ครับ เอา ไปเอามาใส่ใส่อีกก้าบัดนี้ เดี๋ยวมันดูต้นใดเฮาบ่ทันได้ใส่ สิเอามาใส่ต้นบักไอ้ม่วงต้นนี้นี่ อีกจักตะกร้าหนึ่ง โอ้ ควันดี ไล่ฮี้นไล่ยุงครับนี่ ใบไม้นี่ ควันดี แต่ว่าบ่มีสารพิษดอก มันบ่มี เป็นถุงพลาสติกค่อยเป็นสารพิษ เอามือเสือมาตักก้า มือเสือมาโกยใส่ มือเสือมาโกยใส่ ยุงแตกหนีไปเลยบัดนี้ พุ้น เอามวยน้อยกับสาวฮานอยเตลิด ย่างพุ้นน่ะ รีบๆ ไปหน้าบ้าน มื้อนี้อากาศนิ่งๆ ยุงอยากหลายจักหน่อย เอา คลิปนี้ก็ไว้ส่ำนี้ซะก่อนครับ สวัสดีครับ